ลือดในร่างกายเฮา เฮ็ดให้สุขภาพร่างกายเฮานี่สดชื่นกระปรี้กระเปร่า ที่พี่น้องเห็นอยู่ตรงหน้านี่ คือแม่นรากผักหมค่ะ รากผักหมสิเป็นรากผักหมใหญ่หรือรากผักหมน้อยก็ได้ เฮาหลกขึ้นมาทั้งราก ก่นเขาขึ้นมาแล้ว นำมาล้างให้สะอาดเด้อค่ะพี่น้อง อันนี้สาวเป้ได้เป็นต้นผักหมใหญ่มาสองต้น รากเขาใหญ่ๆ ค่ะพี่น้อง สรรพคุณเขาหลายแฮงค่ะ เขาขึ้นชื่อว่าเป็นโสมไทย ถ้าเปรียบกับเกาหลี เกาหลีเขาก็สิดังในเรื่องโสมเกาหลี แต่ของเรารากผักหมเปรียบเทียบเท่ากับเป็นโสมไทย ขับพิษร้อน ถอนพิษไข้ บรรเทาอาการปวดเมื่อย บ่มีเหื่อ บ่มีแฮง เฮ็ดให้ร่างกายเฮากระปรี้กระเปร่า เฮ็ดจั่งใดติค่ะพี่น้อง เฮานำรากของเขามาล้างให้สะอาดแล้วฝานเป็นแว่นเป็นแว่น นำไปตากแห้ง เอามาต้มกับน้ำ 1 ลิตร ต้มให้เดือด 10 ถึง 15 นาทีเด้อค่ะพี่น้อง ต้มให้เดือดถึง 10 ถึง 15 นาทีเรียบร้อยแล้ว เฮาเอามากรองเอาแต่น้ำเขา ดื่มก่อนอาหารเช้าหนึ่งแก้ว เย็นหนึ่งแก้ว ดื่มเป็นประจำ 7 วันจะเห็นผลค่ะ ส่วนท่านชายผู้ใดที่บ่มีแฮง บ่ปึง บ่ปัง อ่อนแอ ให้นำรากของเขานี่ค่ะพี่น้อง มาหั่นเป็นแว่นเป็นแว่น แล้วเอาไปดองกับน้ำผึ้งเด้อค่ะพี่น้อง เอาไปใส่โถดองกับน้ำผึ้งไว้แล้ว เราเอามาชงดื่มเป็นชากับน้ำอุ่น กินเช้ากินแลง ทุกๆ วัน น้องชายของท่านจะมีเรี่ยวมีแรง ร่างกายที่อ่อนเพลียกะสิแข็งแกร่งขึ้นมา